안녕하십니까? 치우치지 않는 건강정보와 삶의 지혜를 함께 배우는 건강의 지혜 시간입니다. 코로나와 당뇨병 치료의 기본, 코로 숨쉬기가 오늘의 주제입니다. 코로 숨쉬지 않는 사람도 있습니까? 그런데 코로 숨쉬는 것이 어떠한 혜택이 있는지를 아시고 또 어떻게 코로 숨쉬는 것이 더 좋은지를 아시면 굉장히 큰 혜택을 보시게 됩니다. 코로 숨쉬면 산화질소가 분비가 됩니다. 산화질소라는 것은 굉장히 다양한 기능을 하는 몸에서 자체적으로 생산하는 가스입니다. 산화질소가 코에서 분비가 되면서 어떠한 역할을 하는지 하나하나 보겠습니다. 첫 번째, 혈관이 이완이 되고요. 감기, 독감, 알레르기가 예방이 될 수 있고요. 그리고 횡격막의 기능이 교정이 되고 심장과 소화 기능을 향상시킵니다. 혀의 자세, 코와 입 모양을 교정하고 그리고 코골이와 무호흡증을 감소시킬 수 있습니다. 여기 입을 벌리고 자는 사람의 모습이 보이죠? 입을 벌리고 또 입으로 숨을 쉬면 무호흡증이라는 문제의 가능성이 굉장히 높은데요. 이 무호흡증은 굉장히 치명적일 수 있습니다. 첫 번째, 사망률이 4.3배입니다. 무호흡증이 없는 사람에 비해서. 두 번째, 심장병이 3배에서 5배가 증가합니다. 그리고 뇌졸중이 2배 증가합니다. 그래서 이 무호흡증을 간과하시는데 사실은 이것은 굉장히 중요한 생활 습관의 문제입니다. 그런데 이 무호흡증을 치료하기 위해서 다양한 방법들이 있는데요. 이 코로나 바이러스와 관련된 그 숨쉬기, 오늘 코로 숨쉬는 것에 대해서 생각을 하시면서 이 무호흡증도 낮에 코로 숨을 쉬시면서 치료할 수도 있습니다. 여기 논문이 하나 있는데요. Could nasal nitric oxide help to mitigate the severity of COVID-19? 이렇게 질문을 했습니다. 코로 숨쉬는 방법으로 산화질소를 증가시키면 코로나 중증을 감소시킬 수 있는가 하는 질문입니다. 간단하게 답을 하면 Yes입니다. 그래서 입으로 숨쉬는 것보다 코로 들어쉬시고 또 입으로 내쉬는 것보다 코로 내쉬면은 훨씬 더 산화질소 생산율이 증가한다 하는 것입니다. 그래서 산화질소가 증가됐을 때 어떠한 현상이 있는지 하나하나 보겠습니다. 그런데 코로 숨 쉬는 것보다 더 좋은 방법이 있는데요. 허밍 하는 것입니다. 콧노래 하는 것입니다. 여전히 코로 숨 쉬는 것인데 거기에다가 소리를 추가하는 것이죠. 그래서 허밍, 콧노래는 산화질소 분비량을 15배 증가시킵니다. 어떻게 그런 현상이 일어나냐 하면은 하고 코로 콧노래를 불렀을 때 숨 쉬는 것뿐만 아니라 코 속에서 소리가 생기잖아요. 소리가 생기면 그 소리의 파장이 코의 그 통로, 콧구멍과 코의 그 통로에서 왔다 갔다 하면서 산화질소를 추가적으로 분비하게 하는데 그 자체가 15배 이상 증가시킨다 하는 것입니다. 근데 이러한 그 현상이 일어났을 때 실제적으로 혈압이 감소될 수 있고 또 바이러스를 살해할 수 있다 하는 것입니다. 모든 바이러스를 살해하는 것은 아니고 그리고 혈압이 굉장히 높은 혈압도 감소시키는 것은 아니지만은 혈압이 한 150이나 160 이렇게 올라갔을 때 또 아래 수치가 90이나 100 정도 올라갔을 때 습관적으로 코로 숨을 쉬시면 어느새 여러분들의 혈압이 감소된 것을 아실 수 있습니다. 그리고 이 나이트릭 옥사이드, 산화질소는 바이러스가 세포 속으로 침입하는 것을 막아줍니다. 그리고 바이러스가 세포 안에 들어갔다고 하더라도 그 세포 안에서 복제되는 것을 또 차단해주는 역할을 해줍니다. 그러니까 사실 숨 쉬는 것만 제대로 해도 코로 숨을 쉬고 또 콧노래를 부르면서 다니셔도 바이러스와 혈압을 감소시키는데 바이러스의 그 증식을 감소시키고 혈압을 감소시키는데 큰 도움이 된다 하는 것 우리 생활에 적용하면 참 좋겠습니다. 이것을 이제 논문에 나온 대로 이제 정리를 하자 보면 기관지 내의 그 산화질소의 양을 코로 숨쉬는 것과 콧노래하는 것이 그 양을 증가시켜서 산화질소가 증가되면 코로나 바이러스의 증식이 감소된다 하는 것입니다. 콧노래가 코로 숨쉬는 것보다 몇 배요? 15배가 증가합니다. 반대로 입으로 숨을 쉬면은 기관지 내의 산화질소가 감소되는데 입으로 숨 쉬는 것뿐만 아니라 알코올, 커피를 통해서 마시는 카페인, 흡연, 스테로이드라는 약물 복용, 그리고 비만증, 이 모든 것이 기관지 내의 산화질소를 감소시킵니다.
그러니까 사실 코로 숨 쉬는 그 자체만 가지고도 많은 그 기저질환, 그 지금 우리가 가지고 있는 기저질환 중에서 대표적인 것이 고혈압과 그리고 당뇨병인데 사실 그 당까지도 감소를 합니다. 어떻게 되는지 이제 보여드리겠습니다. 콧노래, 특별히 코로 숨쉬는 것과 콧노래를 하면 산화질소가 분비가 되는데, 여기 콧노래, 그 다음에 산화질소, 그리고 당뇨병에 관련된 연구 논문이 있는데요. 당뇨병 환자들은 무엇이 부족할까요? 산화질소 분비량이 부족합니다. 그런데 이 산화질소가 해주는 역할이 당뇨병 환자의 그 세포들이 인슐린에 굉장히 무뎌져요. 그래서 인슐린이 분비가 많이 됨에도 불구하고 혈액 속에 있는 당이 세포 속으로 들어오지 못하는데, 콧노래를 하면, 또 산화질소가 콧노래를 통해서 증가를 하면 그러면 세포 속으로 혈액에 있는 당이 더 쉽게 세포 안으로 들어와서 에너지로 변한다는 것입니다. 그러면 혈당이 감소되겠죠. 그래서 아주 간단한 생활 습관 하나만 가지고도 당 수치를 감소시킬 수 있다 하는 것입니다. 그래서 화가 나셔도 콧노래로 풀으시면 참 좋습니다. 왜냐하면 여러분들의 혈압과 여러분들의 당이 감소가 됩니다. 그리고 그 와중에 또 바이러스가 혹시 주위에 있다고 하더라도 바이러스가 세포에 달라붙는 것을 막아주고, 세포 안에 침투했다고 하더라도 증식하는 것을 막아주니까 일석삼조가 되는 것입니다. 그래서 콧노래를 부르지 않을 이유가 없습니다. 그래서 이 콧노래를 부르면서 하는 그 합창단이 혹시 있는가 하고 찾아봤더니 허밍 코러스라는 것이 있더라고요. 양쪽에서 피아노 치면서 이 6명이 나와서 콧노래로 아주 아름답게 노래를 합니다. 그러면 실제적으로 이 사람들의 건강이 좋아진다 하는 겁니다. 노래 부르는 것 자체만 가지고도. 그리고 한 9년 전에는 이렇게 꼬로 아보카 세라다라는 입을 닫고 노래하는 합창단, 그러니까 콧노래 합창단이 이미 존재했습니다. 그래서 여러분들도 한번 이러한 콧노래 합창을 하는 것은 어떤지, 또 콧노래를 삶의 그 일부로 이제 생활 습관으로 바꾸는 것이 어떤지 여러분들에게 제안드리고 싶습니다. 그래서 이 합창단을 생각을 하니까 제가 시 한 소절이 생각이 납니다. 최근에 제가 발표한 논문 중에서 코로나 바이러스가 알려준 기독교 세계관과 신앙이라는 그 논문이 있는데요. 그 논문을 딱 한마디로 요약하면은 본시동근생 상전 하태급입니다. 이것이 조식의 칠보시인데요. 여러분 잘 아시는 대로 조식은 조조의 셋째 아들이었습니다. 그런데 굉장히 뛰어난 문장가였습니다. 그래서 형인 조비가 이 조식이 많은 신하들의 총애를 받으니까 조식을 없애기 위해서 칠보 안에 시를 지으라고 명령을 합니다. 그래서 시를 짓지 못하면은 없애겠다. 그런데 그 형이 그렇게 압박을 하는 그 상황에서도 칠보 안에 지은 시가 조식의 칠보시입니다. 그래서 여기 그 칠보시의 그 마지막 부분이 본시동근생 상전 하태급인데요. 원래 같은 뿌리에서 태어났는데 어찌 이리 급하게 복가되는가 하는 그 소절이 있습니다. 우리가 이웃을 보고 가족을 보고 그리고 전 세계를 봤을 때, 또 사회를 지켜봤을 때 결국은 한 뿌리에서 태어났는데 서로 힘들게 하고 서로 스트레스를 주고 서로 복가되는 그러한 모습을 볼 수가 있습니다. 사실 코로나 바이러스를 통해서 우리가 알게 된 것이 굉장히 많은데요. 그리고 다시 일깨워지게 된 것이 굉장히 많은데, 바이러스가 사실 우리 몸의 DNA의 10%의 유전자를 차지하고 있습니다. 그리고 이 바이러스는 이미 우리 그 몸속에서 공생하는 존재로 지금 살고 있는데요. 우리는 지금 코로나 바이러스 때문에 마치 바이러스가 병균인 것만 생각을 합니다. 지금 당장은 싸워야 될 병균이지만 결국은 코로나 바이러스도 우리가 함께 공생해야 될 바이러스로 이제 진행이 될 것입니다. 왜냐하면은 바이러스 중에서 굉장히 많은 바이러스들이 사실 우리의 면역력을 강화시키는, 또 면역체를 훈련시키는 바이러스가 있고요. 그 다음에 기도 점막에서는 그 박테리아에 감염이 되지 않도록 도와주는 바이러스도 있고, 그리고 소화기관에서는 유산균 하면은 보통 박테리아잖아요. 그 박테리아의 균형을 잘 이루어주는 바이러스가 있습니다. 그것을 박테리오파지라고 합니다. 그래서 여러분, 이 바이러스가 무조건 독이고 질병이다 하는 것은 그 바이러스에 대해서 자세하게 알지 못하는 이야기입니다. 병을 일으키는 것으로 먼저 알게 되었기 때문에 나쁜 것으로 생각을 하지만 결국은 우리의 다양성, 그리고 우리가 살 수 있도록, 세상과 공생할 수 있도록 우리의 몸의 그 건강을 증진시켜주는 박테리아가 있듯이 바이러스도
우리의 건강을 증진시켜주는 바이러스도 있다 하는 것을 기억하시면 사실 우리가 바이러스와 함께 공생하는, 함께 합창하는 그러한 삶을 생각하는 것도 굉장히 중요합니다. 오늘의 그 지혜는 코로 숨쉬기와 본시 동근생 상전 하태급입니다. 그 두 가지를 실천하시면서 좀 더 건강하고 풍요로운 삶을 사시기를 간절히 바랍니다. 감사합니다.